Radio Free Asia. បាទសូមជម្រាបសួរលោកអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំអាចជីវិតានៅពេលនេះមានឱកាសបានសម្ភាសកញ្ញាធីសវណ្ណថាបាទចា៎សុខសប្បាយជាទេថ្ងៃនេះចា៎អរគុណច្រើនលោកពូអើយថ្ងៃនេះដែរនាងខ្ញុំសុខសប្បាយជាទេអរគុណច្រើនបាទកញ្ញាធីសវណ្ណថាជានារីវ័យក្មេងម្នាក់ដែលសកម្មបំផុតក្នុងការចូលរួមប្រឡូកក្នុងឆាកនយោបាយចា៎បាទនេះជារឿងកម្រមួយសម្រាប់សម្រាប់ប្រទេសកម្ពុជាកញ្ញាបានគាំទ្រយ៉ាងសកម្មដល់គណៈបកសង្គ្រោះជាតិជាគណៈបកប្រឆាំងមួយហើយក្នុងអំឡុងពេលឃោសនាបោះឆ្នោតនិងអំឡុងពេលធ្វើមហាបាតកម្មនៅឆ្នាំ2013កញ្ញាបានចូលរួមយ៉ាងសកម្មដើម្បីគាំទ្រគណៈបកខ្ញុំចង់ដឹងថាតើកញ្ញាចាប់អារម្មណ៍នឹងចូលរួមនយោបាយនេះចាប់តាំងពីពេលណាមកបាទចាចំពោះការចាប់អារម្មណ៍របស់នាងខ្ញុំតើគឺពីដំបូងឡើយហ្នឹងនាងខ្ញុំនៅឯខេត្តកំពង់ចាមហើយពីច្រើនប្រជាប្រដ្ឋខ្មែរតែងតែសង្កេតឃើញថាពួកគាត់គឺអត់បានហ៊ាននិយាយរឿងយោបាយជាទីសាធារណៈនិយាយជាទូទៅនោះទេពួកគាត់តែងតែនិយាយគ្នាជាលក្ខណៈក្រុមគ្រួសារហើយនិយាយដោយស្ងាត់ស្ងាត់ហើយសម្រាប់នាងខ្ញុំគឺមានឪពុកម្ដាយយាយតាឲ្យទៅពេលថាគាត់ទំនេរពីការងារដល់ម៉ោងគាត់សម្រាករួចរាល់ពីការលក់ដូរការរកស៊ីហើយគាត់តែងតែម៉ោងបាយហ្នឹងគាត់និយាយអំពីរឿងនយោបាយរឿងអំពីការដឹកនាំផ្សេងៗហើយខ្ញុំនៅពេលនោះវ័យខ្ទង់ជា8 9ឆ្នាំតែខ្ញុំតែងតែលួចស្ដាប់ពួកគាត់និយាយហើយខ្ញុំក៏មានចំណាប់អារម្មណ៍ចាប់អារម្មណ៍តាំងពីពេលនោះមកហើយតែងតែតាមដានសង្កេតមើលសង្គមហើយរហូតដល់ខ្ទង់ឆ្នាំ2013នេះដែរគឺនាងខ្ញុំគ្រប់អាយុ18ឆ្នាំដល់អាយុល្មមនឹងការចូលរួមក្នុងការបោះឆ្នោតជ្រើសរើសគណៈបកណាមួយដែលមានដែលនាងខ្ញុំគ្រប់គ្រងពេញចិត្តហើយខ្ញុំក៏បានជ្រើសគ្រប់គ្រងចំពោះគណៈបកសង្គ្រោះជាតិដែលគ្រប់គ្រងលើគោលនយោបាយទាំង7របស់គណៈបកនាងខ្ញុំក៏ថានាងខ្ញុំចង់ផ្លាស់ប្ដូរមេដឹកនាំសប្ដាហ៍ថ្ងៃពីព្រោះថាគាត់កាន់អំណាចនឹងយូរមកហើយហើយលំមមដល់ពេលដែលត្រូវផ្លាស់ប្ដូរមេដឹកនាំថ្មីដើម្បីឲ្យដឹងអំពីកម្រិតនៃការដឹកនាំផ្សេងគ្នារវាងមេដឹកនាំមកពីគណៈបកដែលមានការដឹកនាំខុសគ្នាតើមានការអភិវឌ្ឍផ្លាយគ្នាយ៉ាងណាតើមានការគ្រប់គ្រងពីមកតាដែរទេក្នុងការចូលរួមក្នុងសកម្មភាពនយោបាយនេះចាចំពោះដំបងឡើយទោះបីជាក្នុងសង្គមខ្មែរមានការភ័យខ្លាចក្នុងការចូលប្រឡូកក្នុងវិស័យនយោបាយយ៉ាងណាក៏ដោយប៉ុន្តែសម្រាប់ប្រពន្ធដែរនាងខ្ញុំគឺគាត់តែងតែគ្រប់គ្រងចំពោះកិច្ចការសង្គមហើយគាត់ក៏ជាអ្នកគ្រប់គ្រងចំពោះគណៈបកសង្គ្រោះជាតិនោះដែរគាត់ក៏គ្រប់គ្រងចំពោះគោលនយោបាយទាំងនេះបាទខ្ញុំដឹងថាកញ្ញាកំពុងរៀនថ្នាក់វិទ្យាល័យគឺថ្នាក់ទី11តើអាចចែកពេលវេលាសម្រាប់សកម្មភាពនយោបាយនិងការរៀនសូត្រនឹងយ៉ាងម៉េចដែរបាទចាចំពោះពេលវេលាដែលខ្ញុំបានចែកនោះគឺរាល់ពេលថ្ងៃសម្រាប់ពីការសិក្សានឹងខ្ញុំតែងតែចូលរួមចំពោះកិច្ចការសង្គមទាំងកិច្ចការនយោបាយផ្សេងផ្សេងចំពោះពេលវេលាខ្លះទៀតមានការចូលរួមបដកម្មហើយមានប្រតិការដែរដែលមិនអាចខានបាននាងខ្ញុំតែងបានដាក់ច្បាប់ទៅលោកគ្រូដើម្បីចូលរួមប៉ុន្តែនាងខ្ញុំបានចាត់ទុកថាការសិក្សាពិតជាសំខាន់នាងខ្ញុំនៅតែសិក្សាហើយខំប្រឹងសិក្សាប៉ុន្តែគ្រាន់ថាពេលខ្លះគឺជាកិច្ចការចាំបាច់ដើម្បីចូលរួមកិច្ចការសង្គមប៉ុន្តែសម្រាប់យុវវ័យខ្មែរប្រជាប្រដ្ឋខ្មែរយុវជនខ្មែរត្រូវចាត់ទុកថាកិច្ចការសង្គមកិច្ចការនយោបាយនេះគឺជាកាតព្វកិច្ចរបស់យើងក្នុងនាមជាកូនខ្មែរក្នុងនាមជាពលរដ្ឋខ្មែរយុវជនខ្មែរត្រូវតែចូលរួមអខានមិនបានបាទខ្ញុំសួរអំពីនិយមនៃនយោបាយតើចំពោះធីសវណ្ណថាតើនយោបាយនោះមានន័យដូចម្ដេចចំពោះនយោបាយគឺជានិយមន័យសម្រាប់នេះខ្ញុំតាមដងនេះខ្ញុំគាត់ថានយោបាយគឺជាការប្រើប្រាស់ក្នុងការប្រព័ន្ធផ្លូវច្បាប់ឬក៏ប្រព័ន្ធផ្លូវការដឹកនាំផ្សេងផ្សេងដើម្បីប្រគល់បច្ចេកគ្នាដើម្បីធ្វើឲ្យប្រទេសជាតិមួយមានការអភិវឌ្ឍនិងដើម្បីទទួលការគ្រប់គ្រងពីអ្នកបោះឆ្នោតគ្រប់គ្រងពីប្រជាពលរដ្ឋខ្មែរដើម្បីទទួលឈានដល់ការបោះឆ្នោតនោះដែរដើម្បីទទួលបានសិលឹកឆ្នោតក្នុងការដឹកនាំប្រទេសឈានទៅដល់ភាពជោគជ័យដើម្បីសង្គមជាតិទាំងមូលបាទមនុស្សម្នាទាំងក្នុងនិងក្រៅប្រទេសចាប់ផ្ដើមស្គាល់នារីវ័យក្មេងស្រស់ស្អាតគឺកញ្ញាធីសវណ្ណថាខ្លាំងនៅក្នុងអំឡុងពេលមហាបាតុកម្មដឹកនាំដោយគណៈបក្សសង្គ្រោះជាតិដោយពេលនោះកញ្ញាបានលេចធ្លោយ៉ាងសកម្មគេតែងឃើញអង្គុយនៅលើដំបូលរថយន្តដែលបើកយឺតៗរិះគន់មេដឹកនាំបច្ចុប្បន្ននិងពោលពាក្យថាហ៊ុនសែនអើយចុះចេញទៅ
ให้สกรรมพิบมวยเทียดคือการจดใจอ่ำน้อยดอลจุนรงครัวตึกจำนวนหนึ่งกรมครูซาบอกปาตกอรงครัวปีกาวีดอมระบอกกำลังอัญญาโทบาทสกรรมพิบเต็มอ่อนนี้ให้ได้ทวายมนุษย์มณีจับอารมณ์เลือกัญญาจีพีเซขนมจำนำยุยจุนทวายเอาประจีประพิบระบอกกัญญากันแต่การหลังได้ระหดมกดอลปีนี้ขนมบันดาลเฟซบุ๊กได้เพจระบอกเนี่ยว่ากัญญาขยมดังทามีนเนี่ยโจจัดนึงเจียงมาเพย์เมินเนี่ยบาดจำนวนนี้จราจรเหมือนเต้นให้ได้เพื่อจราจรยุ่ยจุนได้ตำโนจีเนี่ยสารล้างความตัวกันเนี่ยปะสังกูจีปนใต้อวัยได้ทวีเอาเมนูจิจราพิญญาพัลนุคือกัญญาตรูบานกิจจอดประการทาจีจาระนิรีบรัฐาภิบาลตากาจอดนี่เปิดประกอบได้หรือเปล่าจมพ่อการจอดประกันนี่นิคยมสมปฏิสาทาวิมแม่จีการปนเตปันใต้นิคยมเอ่ยสมในยัยบ่อสายตะกร้ามันติดปีทาสกามาเพียวไว้ตะเถื่อเอาอยู่บุญชนขมายนังไปชิบรถขมายบุญจมนุนทมแตงขนงนกราประเทศตัวสกอไลบานสกอชมูรบานนิคยมปีดมลไลนิคยมปานโจร่วมขนงสกามาเพียบได้เอ่ยเตรียมที่ออยมีการผลักโดโกโจบ่อในมุนจตนิกาโฆษณาบอชนาทให้ในขนงเออไปนู่นได้คือมีนคางกษัตริย์จิจราโดยจีกษัตริย์แคมป์เดลี่พนมปิงปอกกอดบานเออได้ทอประตูเพียบในการโชว์ดูนู่นได้คือกอดสังเกตคือมีนอยู่บนจนมีนเออเนียงขยมได้ขนมจุ่มน้ำนี่ขยมมีนไปขมิ้นจิงเก้หอยจีสตรายโดยฉะนั้นกอดก็มีการจับอารมณ์กอดกับบานยกตัวจอบทรายขนมกษัตริย์ให้กับตัวบานกาความตรอไปอยู่บนจนผู้ทามีนเพย์มือจุ่มนุ่นกอดบานยกประตูเพียบแต่งนู่นยกตะบอกหักขนมบันไดสังกุลเฟซบุ๊กทัวร์อยู่บนจนกอดมีการความตรอกอดจมรุ่งเลือดตึกชัดขนมเพียบคลาหันดำใบอ่อยมีเพียบคลาหันบรรทออตะมกเตียดำใบสกามาเพียบแต่งนี่หายขนมสกามาเพียบแต่มีเขียมความตรอคือมีเขียมความตรอจมปูโกนโยบายบอกคณะปะสังกุจีได้นี่เขียมโจร่วมขนมกาหายขบวนโยตเนียกาโฆษณาในการบอชนาทตั้งปีทั้งไงตีมุ้ยระหดดอกทั้งไงบรรจับดอกไงบอชนาทหายมุนโยตเนียกาได้นี่เขียมตายแต่โจร่วมขนมคณะปะสังกุจีช่วยขนมกาโจร่วมช่วยกิจกรรมเซ็งๆหายมีนเออรูปพิมพ์มือสันหลักนู้นได้นี่ขยมบานเออโจร่วมช่วยเดือดแทนบัดตรงเชียดบัดเออตรงกระบอกขนาดปะสังกูเชียดดับไปโจร่วมบอกให้เฟซบุ๊กอยู่บนจนขนมเฟซบุ๊กหนึ่งอยู่บนจนขมายพายการโจร่วมแต่งนี้คือจีการโจร่วมได้สมัครจัดระบอกอยู่บนจนขมายให้อัมพีวินิวดาวปุ๊กก็ดับไปโจร่วมช่วยขณีสามกีขณีให้ขนมการยุติเนียการโฆษณาบอกชาร์ดได้อยู่บนจนจีชาร์ดบานสกอร์รูปนี้ขยมรูปมาให้มุนยุติเนียการนู่นให้ขนมยุติเนียการนี่ขยมบานเนยหายกบวนเนยปีมกเออจีรถยนต์ระบาดนี่ขยมนั่งคือรถยนต์ปอซอนั่งให้นี่ขยมบานเลือกต้องระบาดขณะปะสังกูชีดให้การไมโครสไลด์จูรวมจมูกปกติสไลด์ถาโดเหมือนโดจมูกอยู่จนขมายรอโคตรตั้งปีมาบุญหรือเงี้ยจะหดดอมองดับยบขนมยุติเนียการุได้ยุบจนปีมือทั้งไงแต่มือทั้งไงก็ตายแต่โจรวมอย่างชราก็ได้นักสมานบัดดาวคือมียุบจนโจรวมกูกดสมก็ข้อพิอันัดมุนมุนให้กลายมอกการโจรวมบอกนี้เข้มเป็นรุได้คือดอยแสนนี้เข้มจังโจร่วมให้อายุนิคยมนับเป็นนุกุครบซ้ำหลังมอมดาวเปดนิคยมตรายโจร่วมขนมกาความตรอจมูกขณะปั่นโยบายดานิคยมเป็นจัดขนมกระตาปักเก็ตดาวเปรีดายึงตรายบานบอชนาทขนมนิมเจียมจัดชนาทบ่าให้กลายมกมีให้เตะตรงหนึ่งกาจอดประกันทาสวรรค์ทาเจียพเนงีสำงานตระบอกการิบาลนั่งตาฉลาอย่างไม่ได้บ่าจมูกจำลายดาวนิคยมคือเหมือนแมนไฮนิคยมโจรวมสกรรมมาเพียบแต่งนี่คือนิ่งเขยมขนมเนียมจีโกนขมายมาเนี่ยแต่ปนนอกให้ขนมเนียมจีโกนเนี่ยแต่ว่าประกอบอาชีพการธรรมดาสามัญแต่ปนนอกให้ปนตายไว้เดี๋ยวนี้เขยมมีเพียบคลาหันโจรวมนี่คือโดยสารกระตับก็จะบอกนิ่งเขยมจุ่มพวกกาจาวประการทาชีจระดีรีดบอกรถทาพิบ้าหรือก็คณะปะประชีจนกรรมไปเชื่อมันแมนจิกาปัดนิ่งเขยมสมมีนกาสู่ตลอดบอกโอตะก็เป็นท่าตาไว้เดี๋ยวนี้เขยมฟื้นสับง่ายคือจีกาปลอดพอจนนั่งตะคางคณะปะมวยเนี่ยเอาไว้เต้เดนนอมเอาเมียนกาสงสัยทากัญญาจีจระนิรีบรถาปิปาจำนวนสำนูมูจำนวนพิจารคือกอบานสู่จับประกันทาตามูลไฮไอเตฟุดานิเคียมมีเพียบคลาหันโจร่วมไฮนิเคียมริกลไตลูคนแสนริกลรถาปิปาจอมจอมไฮได้พลายไปอยู่บนจุดดาวไต้เตี้ยได้มีนายฮินดิคนจำจำให้กันร้องมากคืออับมีนาฬิกุลลูกคนแสนจำจำแบบนี้เกือบก่อนสองสายทางขย่มจีเนี่ยได้คณะปฏิจุนยกหมอกริกลบุตรแทนปุกอดทรอปินบอปิซาวโดยจีมนุษย์มือจุ่มนวลโดยจีโล
เออคางลูกซุนไรรัฐาหรือก็ลูกเซ็งเซ็งที่ได้กตบานกทากวดมกเจฮุนแซนลูกฮุนแซนดับเบิลตัวบางชีไปพิภัยประกาศคณะปะมุติดนี่คือชีจำนวนดับปุกวดกตานิขยมริกลลูกฮุนแซนคือดับเบิลบําบัดประมุขดมประชีไปเพียบมาเจ้าอังปีโลกเองบนโลกได้เชียร์สหสถาปนิกใน Facebook I Love Cambodia Hot News ได้บานเจ้ากัญญาธาเชียร์จระนิรีนุตากัญญาชลาวยังไม่ได้บานจุ่มพูดจำลายตะบานอิงคิมแต่การลบเองเป็นโลกจุ่มพูดการจ่ายประกันนี้นี่ลูตรานาแต่มีนพอตั้งหรือก็มีนเอาไว้ได้จีการบัญชีประกาศมวยเจ็ดสไลด์โดยเฉพาะลูกเองเป็นโลกการจ่ายประกันบอกกฎนี่คือเหมือนตามเต้าไปพูดลูกเองเป็นโลกคือกฎรุ่นในไอปฏิอามาเรจเป็นตายกฎกรณ์แต่โยกาวิพิสันนิธานแต่ปนอกด้วยใช่ไหมสำหรับนี้ขย่อมมีการดำพิจารณาบอกโอนวิจุนุ่นได้กำปองแต่มีการวิพิสันนิธานเอาไว้ได้ยังเทวนไปนี่คือเหมือนแมนวิพิสันนิธานจมพัวเพียบคลาห้านหรือกสกรรมแบบเพียบเนี่ยได้โจร่วมเอามีการผลักโดนสังคมหนุ่มเตยเอาไว้ได้ยังเตยเทวไปนี่คือผลักโดนเมตดักหน่อมให้โจร่วมกายปลายสถาปนาสังคมชีวิตบ่อยยืนปีปัวแทนปัตยยืนกำปองแต่สัตว์เชียงโจแต่ดอกจมลอยโซนฮาวดิชเน่เอาไว้ได้สำคัญไปนี่คืออยู่จนขมายแต่โจรวมรวบรวมสามกีขณีเติบเชียวไว้ดับดอกพอประหยัดดอกสังคมชีตาหรือหดมกดอกปีนี้แพะได้เพียบระบอกกัญญาจมพัวกันเนี่ยปะสังครูชีดนี่มีนกาปลายปลัวได้หรือเต้บาทจมพัวแพะได้เพียบจมพัวกาก้อนโตจมพัวกันเนี่ยปะสังครูชีดเนื่องไปนี่คือมันมีการผลักโดนหรือเตะปุยปัวแทนนี่ขย่มกองตรอจมปูกันนะปะสังกูเชิดคือนี่ขย่มกองตรอจมปูกองนโยบายแตงปันปีปุยปัวแทนกองนโยบายแตงปันปีนี้ได้ไปชิวปลอดขมายมันตรีชการขมายสมบัติการนิสิตขมายกสิกรขมายคือตรายการจำบัตรหายไปเดินขย่มตรายการนั่นคือผลักโดนเม็ดดักนอมให้นี่ขย่มถึงตรงตกแทนกันนะปะสังกูเชิดดังคลายตะจีเนี่ยดักนอมประเทศได้ก็อันอวบจมปูกองนโยบายแตงปันปีนี้ดับไปมีการผลักโดนสังปูสังกูเชิดหายไปเดินขย่มตรายการจมปูกันนะปะสังกูเชิดนั่นคือสำหรับสังกูแตงมูคือเหมือนแม่สำหรับครูนายหนูเต๋อโดยเฉพาะนี้ยังในแต่บรรโตความตรอจมปูคณะปะสังกูชิตบรรโตตะมุกติดกัญญาอาหนี้ยบรรเตบางเต้จมปูตำเนตตำนองรบกัญญาจมวยกัญญากรรมโนวิชาได้จีเนตตัวขอเต้าหรือกิจการสาธารณะรบกัญญาปะสังกู